สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้ก็จะเป็นของลาวพัฒนาค่ะ จะเป็นวันที่ 27 ลาวพัฒนาวันที่ 24 นี่ค่ะ เห็นอยู่นี่ประวัติของ อ.ปอยเปตค่ะ อ.ปอยเปต 24 ที่ผ่านมา ลาวพัฒนาออก 079 30 ล่างค่ะ ของเพิ่นหลุดไปเนาะ อ.ปอยเปต บ่เข้าบ่เดิน กราบขอโทษขออภัยแทนเพิ่นเนาะพี่น้อง ขออภัยหลายๆ บ่เป็นหยังค่ะ ให้กำลังแรงใจกันคือเก่า เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เลขทุกตัวเป็นเพียงแนวทางเนาะพี่น้อง มีหลุด หลุดก็กราบขอโทษขออภัยเนาะ มาตามต่อไปใหม่วันที่ 27 เป็นวันจันทร์ค่ะ วันจันทร์ที่ 27 เตรียมแคปหน้าจอพี่น้อง ไผจะไปต่อกับ อ.ปอยเปต แคปหน้าจอไว้เนาะค่ะ ลาวพัฒนาวันที่ 27 ของเพิ่น อ.ปอยเปตค่ะ เพิ่นให้มาวิ่งรูดให้ 5 กับ 6 สองตัวสี่หางค่ะ สองตัวสี่หาง 46 56 66 45 ค่ะ บ่มีเบิ้ล บ่มีสามตัวเด้อค่ะ ของ อ.ปอยเปตงวดนี้ สี่หางกับวิ่งรูดแค่นั้นพี่น้อง พิจารณาซ่อมเอา แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น พิจารณาใหม่เนาะ 2 ทุ่มครึ่งค่ะ เป็นวันจันทร์ที่ 27 2 ทุ่มครึ่ง ไผจะไปต่อกับ อ.ปอยเปตก็แคปหน้าจอค่ะ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง ไผจะตามต่อก็แคปหน้าจอเนาะค่ะ คลิปนี้จะมีอยู่ห้าเซียนดังเด้อค่ะ ห้าเซียนดัง จะมี อ.ปอยเปต ลุงทรง เซียนอุบล ดาดาพารวย ดาดาพาปังค่ะ ห้าเซียนดังค่ะพี่น้อง อยู่ในคลิปนี้ อ่านชื่อไปแล้วผู้ใดอันเคยตามกัน เคยอันติดตามแนวทางของเพิ่นเนาะพี่น้อง รอดู รอชม รอพิจารณาแนวทางใหม่กะเตรียมแคปหน้าจอไว้เด้อค่ะ ห้าเซียนดัง ดาดาพาปัง ดาดาพารวย เซียนอุบล ลุงทรง อ.ปอยเปตค่ะ เอาไปต่อค่ะ ไปต่อ แคปหน้าจอของ อ.ปอยเปตแล้วก็ไปต่อเนาะ ลุงทรงค่ะ ของลุงทรง ของลุงทรงค่ะ ลาวพัฒนาที่ผ่านมาวันที่ 24 ของเพิ่นก็หลุดไป ลาวพัฒนาออก 079 ค่ะ สามตัวบน 30 ล่าง ของเพิ่นก็หลุดไปเนาะพี่น้อง มาอยู่ 0 กับ 3 อยู่คนละหม่องค่ะ ของลุงทรง 0 กับ 3 อยู่คนละหม่อง มาไปต่อไปใหม่เนาะค่ะ บ่เป็นหยังเนาะ มาตามต่อ ลุงทรงเพิ่นให้มาแล้วค่ะ เอาเบิ่งประวัติเพิ่นอีกจักงวดได้ไหมล่ะ เห็นเบิ่งสองงวดตอนเนาะ สองงวดค่ะ ขอโทษขออภัยของลุงทรง เอามาตามกันต่อค่ะ ไปต่อวันที่ 27 โอ้ เจ๊ตาเขียนผิดตัวนี้วันที่พี่น้อง แก้ให้ก่อน ต่อของลุงทรงค่ะ เจ๊ตาแก้วันที่ให้เพิ่น เขียนผิด วันที่ 27 เป็นวันจันทร์ค่ะ 2 ทุ่มครึ่ง ลาวพัฒนาออก ไผจะต่อกับลุงทรงก็เตรียมแคปหน้าจอเนาะ ลุงทรงลาวพัฒนาวิ่งรูดเพิ่นให้มาค่ะ 0 กับ 7 สามตัวหกหาง 09 05 59 97 57 69 สามตัวสามหางค่ะ 709 097 790 ค่ะ ของลุงทรง วิ่งรูดเพิ่นเด่น 0 กับ 7 ท่อกันค่ะ สองตัวสี่หางเพิ่นเน้น 09 05 97 57 ค่ะ สามตัวเน้นทั้งสามหาง 709 097 790 ค่ะ ไผจะต่อกับเพิ่นก็เตรียมแคปหน้าจอเนาะค่ะ แคปหน้าจอไว้ลุ้นใหม่ กราบขอบบุญขอบคุณลุงทรงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ อยู่นำกันมาโดนแล้ว เพิ่นให้มาตลอดเนาะค่ะพี่น้อง ลุงทรง เอฟซีเพิ่นก็ล้นหลามอยู่ค่ะ เอฟซีหลาย มาเด้อค่ะ มา เซียนอุบล มาแล้วค่ะ เซียนอุบล กราบขอโทษขออภัยเซียนอุบล สองตัวเพิ่นบ่เข้าบ่เดินพี่น้อง แต่เพิ่นเข้าวิ่งรูด วิ่งรูดเพิ่นมาดีอยู่ เบิ่งอีกก่อนเด้อพี่น้อง ให้เบิ่งอยู่ค่ะ สองงวดเนาะ เพราะว่าเจ๊ตาจะให้เบิ่งประวัติสองงวด งวดนี้หลุด ขอโทษขออภัยแทนเซียนอุบลค่ะ แนวทางของเพิ่นบ่เดินบ่เข้า กราบขอโทษขออภัย มาตามต่อวันที่ 27 เนาะค่ะ เซียนอุบลให้มาลาวพัฒนา วิ่งรูดเพิ่นให้มา 3 กับ 4 ค่ะ สามตัว เอ้ย สองตัว สองตัวสามหาง 39 29 45 เบิ้ล 44 สามตัว 451 185 969 ค่ะ วิ่งรูดเพิ่นให้ 3 กับ 4 สองตัวเน้น 29 กับ 45 สามตัวเน้น 185 969 ค่ะ เซียนอุบลค่ะ FC ใครจะตามต่อเตรียมแคปหน้าจอไปต่อกับเซียนอุบลวันที่ 27 2 ทุ่มครึ่ง กราบขอบบุญขอบคุณเซียนอุบลหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ กราบขอบพระคุณเป็นอย่างสูง หลายๆ เซียนเนาะค่ะ แล้วก็ขาดบ่ได้คือ FC ผู้เข้ามาติดตามรับชมรับฟัง กดไลค์กดแชร์ให้เจ๊ตา เป็นกำลังแรงใจมาตลอดเนาะค่ะ เอามาต่อค่ะ เป็นของใคร ดาดาพารวย ดาดาพารวยค่ะพี่น้อง วันที่ 24 ที่ผ่านมา 079 สามตัวบน 30 ล่าง ของเพิ่นเข้าไป 7 ตัวหนึ่งอยู่ค่ะ ตัวเด่นตัวเน้นของเพิ่น ดาดาพารวย คนสวยในช่อง ของคนสวยในช่องนี่ก็ถือว่าเดินดีอยู่เด้อพี่น้อง ของคนสวยในช่อง วันที่ 23 เพิ่นก็เข้าไปอยู่เนาะพี่น้อง วันศุกร์ แนวทางใหม่มาแล้วค่ะ ใครจะตามต่อ ดาดาพารวย คนสวยในช่องมาแล้วค่ะ ลาวพัฒนาวันที่ 27 เป็นของวันจันทร์ เพิ่นให้มาแล้วค่ะ เด่น 7 กับ 8 ค่ะ 7 กับ 8 สองตัวสี่หาง 78 87 45 54 สามตัวค่ะ หางเดียว 478 สี่ตัวค่ะ 5478 เด่นนี่ทอกันเด้อค่ะพี่น้อง 7 กับ 8 ทอกัน บ่มีวงกลม สองตัวสองหางค่ะ 78 กับ 45 สามตัวค่ะ 478 สี่ตัว 5478 ค่ะ ใครจะต่อกับเพิ่นแคปหน้าจอค่ะ ดาดาพารวย คนสวยในช่อง แคปไว้ติดตามกัน 2 ทุ่มครึ่งวันที่ 27 เนาะพี่น้อง กราบขอบบุญขอบคุณดาดาพารวย คนสวยในช่องหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา ด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอามาต่อด้วยดาดาพาปังค่ะพี่น้อง มีดาดากับดาดาเด้อพี่น้อง ใหม่ๆ เพิ่นก็สิงงอยู่แล้วเนาะ ผู้หนึ่งพารวย ผู้หนึ่งพาปังค่ะพี่น้อง สองสาว สองสาว สองนางเอก ดาดาพาปังค่ะ ที่ผ่านมา 079 วันที่ 24 สามตัวบน 30 ล่าง ของเพิ่นเข้าไปตัวหนึ่ง เพิ่นให้มาตัวเดียวค่ะ วิ่ง วิ่งของดาดาวันที่ 24 เนาะ วันที่ 23 ก็เข้าไป 9 ค่ะ ตัวเดียว สองตัวบ่มา สองงวดแล้วพี่น้อง หลุดแล้วหลุดเลย สองงวดติด เจ๊ตาให้เบิ่งของดาดาพาปัง สองงวดติด เลขคู่เพิ่นบ่เดินบ่มาเนาะพี่น้อง เอามาตามต่อมาไปใหม่ค่ะ แนวทางของดาดาพาปัง ลาวพัฒนา วิ่งรูดเพิ่นให้ 7 กับ 9 ค่ะ 7 กับ 9 สองตัวห้าหาง 79 77 90 99 แล้วก็ 70 ค่ะ สี่ตัวมีหางหนึ่งค่ะ หางเดียว 9970 สามตัวสี่หาง 997 990 970 779 ค่ะ เอา ไผจะตามต่อกับดาดาพารวยพี่น้อง แคปหน้าจอไว้พิจารณาเนาะค่ะ อะไรก็เกิดขึ้นได้คือว่าหั่นล่ะ สำหรับแนวทางเนาะ กราบขอบบุญขอบคุณดาดาพาปังค่ะ ดาดาพาปัง จะเว้าผิดไปหาดาดาพารวยเนาะพี่น้อง ดาดาพาปังค่ะ กราบขอบพระคุณเป็นอย่างสูงที่ให้แนวทางมาวางทางช่องเนาะ เอฟซีผู้ใดจะพิจารณาซ่อมแนวทางใหม่ของดาดาพาปังกะแคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ ทุกคน เอฟซีที่เข้ามาติดตามรับชมรับฟัง มากดไลค์กดแชร์ให้เจ๊ตาเนาะค่ะ เข้ามาคอมเมนต์ คลิปนี้คันเผื่อเห็นเบอร์โทรเนาะค่ะ จะเข้ากลุ่มนำเจ๊ตากะแอดไลน์มาค่ะ ทักเข้ามา เจ๊ตาจะดึงเข้ากลุ่มเข้าฟรีค่ะ ถ้าชอบแนวทางเดียวกัน ถ้าเห็นเบอร์โทรอยู่คลิปใดเนาะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ เอฟซีเก่ากะมี เพิ่นบ่ทันเข้ากลุ่มก็มีค่ะ ถ้าเพิ่นอยากเข้าเนาะค่ะ เพราะว่าเดี๋ยวนี้ออกทุกมื้อกะ เจ๊ตาก็บ่ได้ลงคลิปหมดทุกคลิปเนาะพี่น้อง บางเซียนก็จะได้ ก็เข้าในกลุ่มค่ะ เข้าในกลุ่ม คลิปนี้ขอให้พี่น้องโชคดีเด้อค่ะ ในวันจันทร์ที่ 27 โชคดีกันทุกคน มื้อนี้ขอให้พี่น้องมีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ